TBSE board ni kuchuk madhyamik amjokmungo first division manwi buma buphani imangno kupulung khlaikha kwrwi nukhungni khoroksa sajwk Yapri Debbarma. Abo bai nukhungni borokrokni bisingo nukjakha khatungmung tei tongthokmung. Pramod Nagar High Secondary School ni khoroksa rwngswrwngnai Yapri Debbarma TBSE board ni kuchuk madhyamik amjokmungo first division manwi pass khlaikha. Abo bai bini buma bupha tei nokni borokni bisingo nukjakha khatung tongthokmung. Phiyaba kwrwi nukhungni bagwi buma bupha bwsajwkno kaham khlaiwi swrwngmung rwnani bagwi haphangni thani chubachu sankha. Abo hai khe kaham result khlai nokni borokni bagwi kaisa khakchangmung rwkha Yapri Debbarma. কত নাম্বার পেয়েছো? আমি 358 নাম্বার পেয়েছি। ফার্স্ট ডিভিশন পেয়েছো। তোমার সাবজেক্ট কি কি ছিল? English, Kokborok, education, pol science and history. কোন স্কুল থেকে তুমি? প্রমোদ নগর higher secondary school. এখন কি, মানে, কলেজে কি নিয়ে পড়াশোনা করবে? আমি ইংলিশ অনার্স নিয়ে পড়তে চাই কলেজে। তোমার বাবা কি পারবো? তোমার বাবা তো কাঠমিস্ত্রি। এখন যদি সরকার একটু সাহায্য করলে আমি আবার ভালো করে পড়তে পারবো কলেজেও, নাম্বার ভালো রাখতে পারবো আর কি। এই জায়গাটার নাম কি? এই জায়গাটার নাম জগাইবাড়ি। তুমি কি ছোটবেলা থেকে প্রমোদনগর স্কুলে পড়াশোনা করছো? হ্যাঁ, ক্লাস 1 থেকে। এমনি কোন কলেজে পড়াশোনা করতেছো? ফ্রেন্ড নি মেয়ে? ও, আমার মেয়ে। নাম কি? ইয়াপ্রি দেববর্মা আমার মেয়ে। হ্যাঁ, কি হয়েছে? আমার মেয়ে, চার মেয়ে। আমি গরিব মানুষ। তা আমি তো গরিব মানুষ, হে প্রাইভেট রাখিয়া পড়াইতে পারে না। কোনো মতে আমি মিস্ত্রি কাম করি, কোনো মতে একজন টিচার রাখিয়া, private master teacher রাখিয়া পড়াইতেছি। তো হে কি এবার মানে কোন ক্লাসে? 12-এর। কি রেজাল্ট দিছে? রেজাল্ট দিছে, ফার্স্ট ডিভিশন পাইয়া, প্রমোদনগর স্কুল থেকে। প্রমোদনগর স্কুল থেকে, না? এখন কিতা নিয়া পড়বো? এখন ইংলিশ অনার্স রাখিয়া পড়বো। সরকারি যদি কিছু সাহায্য পায়, তাহলে পড়াইতেন পারবেন। আমিও গরিব মানুষ, জায়গা নাই, জমি নাই, এই কোনো মতে কাঠ মিস্ত্রি কাম কইরা, কোনো সময় কাম পায়, কোনো সময় কাম পায় না, এভাবে পড়াইছি। এখন যদি সরকারিভাবে কিছু সাহায্য পায়, তাহলে কলেজে পড়াইতেন পারবেন। কলেজে পড়াইতে পারবো। আপনার নামটা কি? আমার নাম বীর কুমার দেববর্মা। এই জায়গাটার নাম? এই জায়গাটার নাম এটা জগাইবাড়ি। Bureau Report, Chini Khorang.